태초에 하나님이 천지를 창조하시니라. 창세기 1장 1절 말씀. 아멘. 이 세상의 처음 시작은 어땠을까요? 이 세상의 처음은 캄캄했어요. 캄캄한 세상에 하나님만 계셨어요. 하나님께서 말씀하셨어요. 빛이 생겨라. 그러자 밝은 빛이 생겼어요. 하나님께서 보시기에 좋았어요. 반짝반짝 눈부시게 빛나는 시간은 낮이에요. 환하게 내리쬐는 빛은 따뜻한 하나님의 사랑이에요. 조용하고 캄캄한 시간은 밤이에요. 그렇게 첫째 날이 지났어요. 하나님께서 말씀하셨어요. 물 한가운데 하늘이 생겨 물과 물 사이가 갈라져라. 그러자 하늘이 생겼어요. 하나님께서 보시기에 좋았어요. 푸르고 맑은 하늘에 둥실둥실 솜털구름이 떠올랐어요. 몽글몽글 흰 구름은 포근한 하나님의 품을 닮았어요. 이렇게 둘째 날이 지났어요. 하나님께서 말씀하셨어요. 하늘 아래의 물이 한 곳으로 모여 마른 땅이 드러나라. 그러자 땅과 바다가 생겼어요. 하나님께서 보시기에 좋았어요. 땅은 풀과 채소와 열매 맺는 나무들이 자라나게 하여라. 쑥! 커다란 나무들과 풀들이 자라났어요. 뾰로롱! 알록달록 꽃들이 피어났어요. 하늘하늘 피어나는 꽃들처럼 하나님의 사랑이 쑥! 피어났어요. 이렇게 셋째 날이 지났어요. 하나님께서 말씀하셨어요. 하늘에 빛나는 것들이 생겨 밤과 낮을 나누고 계절과 날을 알려주어라. 그러자 해와 달과 별들이 생겼어요. 하나님께서 낮에는 해가 밤에는 달과 별들이 환하게 비추도록 하셨어요. 하나님께서 보시기에 좋았어요. 따사로운 햇빛이 포근하게 감싸주었어요. 초롱초롱 달과 별들이 보석처럼 반짝반짝거려요. 언제나 우리를 비추는 해와 달과 별처럼 하나님의 사랑은 변함없어요. 이렇게 넷째 날이 지났어요. 하나님께서 말씀하셨어요. 바다에는 물고기들이 생겨 헤엄쳐 다니고 하늘에는 새들이 생겨 날아다녀라. 그러자 물고기들과 새들이 생겼어요. 하나님께서 보시기에 좋았어요. 하나님께서 말씀하셨어요. 물고기들아, 바다에 가득하여라. 새들도 하늘에 가득하여라. 슝슝 물고기들이 신나게 헤엄쳤어요. 찍찍찍찍찍찍 새들이 아름답게 노래하며 하나님의 사랑을 찬양했어요. 이렇게 다섯째 날이 지났어요. 하나님께서 말씀하셨어요. 온갖 동물들이 생겨나라. 그러자 여러 동물들이 생겼어요. 하나님께서 보시기에 참 좋았어요. 어흥! 사자가 멋진 갈기를 뽐냈어요. 뿌! 코끼리가 시원하게 물을 뿜었어요. 하나님께서는 하나님을 닮은 사람도 만드셨어요. 하나님께서 사람에게 말씀하셨어요. 이 세상을 잘 돌보며 살아가거라. 하나님께서 만드신 아름다운 세상에 하나님의 사랑이 가득해요. 이렇게 여섯째 날이 지났어요. 하나님께서는 모든 것을 만드시고 일곱째 날에는 쉬셨어요. 아름다운 세상을 만드신 분 바로 하나님이세요. 하나님께서 세상을 아름답게 만드셨어요. 하나님께서 만드신 온 세상에 하나님의 사랑이 가득해요. 온 세상을 아름답게 만드신 하나님을 믿어요. 우리 함께 따라해 볼까요? 온 세상을 아름답게 만드신 하나님을 믿어요. 기도하겠습니다.
하나님, 2021년 새해를 주셔서 감사합니다. 하나님께서 말씀으로 세상을 아름답게 만드셨어요. 하나님께서 만드신 아름다운 세상에 하나님의 사랑이 가득해요. 온 세상을 아름답게 만드신 하나님을 믿으며 살아갈래요. 예수님의 이름으로 기도합니다. 아멘.